어느 해 봄근을 술자리였던가, 그때 햇살이 쏟아졌던가, 와르르 무너지며 햇살 아래 헝클어져 있었던가 아닌가. 다만, 마음을 놓아버린 기억은 없다. 마음들끼리는 서로 마주 보았던가 아니었던가. 팔없이 안 할 수 있는 것이 있어 너를 안았던가. 너는 경계없는 봄 그늘이었는가. 마음은 길을 잃고 저 혼자 몽생 취사하길 바랐으나, 가는 것이 문제였던가. 그래서 갔던 길마저 헝클어뜨리며 왔는가. 마음아. 나 마음을 보내지 않았다. 더는 취하지 않아 갈 수도 올 수도 없는 길이 날 묶어 더 이상 안녕하기를 원하지 않았으나, 더 이상 안녕하지도 않았다. 봄 그늘 아래에 얼굴을 묶고 나 울었던가. 울길를 그만두고 다시 걸었던가. 나 마음을 놓아보낸 기억만 없다. 엉엠의 Vería ن 엉엠의 Vería 상 힘들다. 감사합니다.